Hi, hello, namaste, vanakkam and welcome back to my YouTube channel. Once again, I'm back with another vlog and నిన్న మనం లేలో స్టే చేసినాం ఇక్కడనే. సో పర్మిట్స్ కోసం. సో మనం తీసుకున్న పర్మిట్ని యూటిలైజ్ చేసుకోవాలి కాబట్టి అండ్ ఈరోజు రైట్ ప్లాన్ వచ్చేసి ఖార్దుంగ్లా ది హైయెస్ట్ మోటరబుల్ రోడ్స్ అక్కడ నుంచి డిస్కిట్ వెళ్ళి అండ్ రిటర్న్ బ్యాక్ టు ద లే అన్నట్టు. సో యాక్చువల్లీ మా ప్లాన్లో నూబ్రా వ్యాలీ కూడా ఉండే. ఆ నూబ్రా వ్యాలీని మనం తీసేసామన్నట్టు. ఎందుకంటే నూబ్రా వ్యాలీలో ఎక్కువ చూడడానికి లొకేషన్ అంతగా ఉండదు. మనం ఎప్పుడైతే ఖార్దుంగ్లా విజిట్ చేస్తున్నామో ఆ వేలో ఎలాంటి లొకేషన్స్ ఉంటాయో సో సేమ్ లొకేషన్స్ అక్కడ కూడా అని మా ఫీలింగ్స్. సో అందుకే మేము నూబ్రా వ్యాలీని క్యాన్సిల్ చేసేసుకొని వీఆర్ గోయింగ్ ఫర్ ద ఖార్దుంగ్లా అండ్ ఖార్దుంగ్లా విజిట్ చేసుకున్న తర్వాత అండ్ బ్యాక్ టు ద డిస్కిట్ అన్నట్టు. సో డిస్కిట్ వచ్చి మళ్ళీ రైట్ బ్యాక్ టు ద లే. సో మళ్ళీ మనం ఇదే హోటల్కి వస్తామన్నట్టు నైట్ వరకు. సో ఈరోజు రైట్ మొత్తం ప్లాన్ అది. అండ్ ఈరోజు ఇంకో గుడ్ న్యూస్ ఏంటంటే వీఆర్ ఎర్లియర్లీ స్టార్టెడ్ ఎట్ 7:30 AM. మనం 7:30 AMకి రైట్ స్టార్ట్ చేస్తున్నాం. అండ్ ఇట్స్ ఎ గ్రేట్ న్యూస్. మనం ఎప్పుడు 11కి అట్లా స్టార్ట్ చేస్తుంటాం రైట్. సో ఈరోజు 7:30కి అట్లా స్టార్ట్ చేస్తున్నాం ఎందుకంటే మనం కవర్ చేయాల్సింది చాలా ఉంది. అండ్ ఈరోజు రైట్ కంప్లీట్గా 230 kilometers అండ్ అరౌండ్ మనం ఖార్దుంగ్లా టు డిస్కిట్ టు లే అంటే 230 kilometers చూపిస్తుంది మనకు. 1 hour later. ఫైనల్గా అయితే మనం మ్యాగీ బ్రేక్ కోసం అయినాం. అన్న ఇప్పుడే అవస్థ పడుతుంది. ఆక్సిజన్ అంతలేదు నీకు ఇప్పుడే. నా బండి అయితే 50 కన్నా ఎక్కువ పోతలేదు. మా బండి అయితే ఊత కొట్టుడు కొడుతుంది. ఏం కాదు ఇప్పుడు మెల్లగా పోదాం. మీరు ఆరాంసే 50 నా బండి ఎంత గుంజితే అంతే పోతా, అంతకుమించి ఎక్కువ పోను. ప్రశాంతంగా పోతా, ప్రశాంతంగా వస్తా. సరే డన్. కావాలంటే ఆక్సిజన్ సిలిండర్లు ఉన్నాయి, టాబ్లెట్లు ఉన్నాయి, వేసుకుంటా. కావాలంటే వీలైతే రాళ్ళ సందులో. కానీ ఇగో ఏం ఫీల్ కాకు చెప్తున్నా, ముసలైనవు మళ్ళీ ఏమైనా ఆక్సిజన్ ముసలిగా అయినా ఎట్లున్నా ఎంగు లేని పొరగాళ్ళకి పెళ్లి చేసుకునే ఉంది, పిల్లలు కానీ ఉంది, ఫ్యూచర్ చాలా ఉంది. ఇంకా నాకు మీ పిల్లలు పెళ్లిలోకి వచ్చారు ఇక చెప్పుకోక అవన్నీ. కానీ నేను ఏమంటున్నా చెప్తున్నావా, ఆక్సిజన్ ప్రాబ్లం అయితే మాత్రం ముందే ఇన్ఫార్మ్ చేయి. ఏమంటావు బ్రో? మేము అవుతాం. అవసరం లేదు, నా వద్ద ఆక్సిజన్ ఉంది, నా బండిలో ఉంది ఆక్సిజన్. నువ్వే కొట్టుకో. డైరెక్ట్ హెల్మెట్ లో పెట్టేసుకో. డైరెక్ట్ హెల్మెట్ లో పెట్టేసుకో ఆక్సిజన్. ఖార్దుంగ్లా పాస్ కాడ ఆపకండి బండి, చలికి ఆగుతా స్టార్ట్ కాకపోతే. స్టార్ట్ అయితే మన పెద్ద బండ్లు ఎందుకు స్టార్ట్ కావన్నా? నాది పెద్ద బండి కాదుగా, BS4 గట్టి బండ్లు అన్న. BS4 స్టార్ట్ అయితే ఓకే. మ్యాగీ వచ్చింది, ఇప్పుడు తిందాం. గరం గరం మ్యాగీ తినేసి టాబ్లెట్లు వేసుకొని చల్ రైట్. టాబ్లెట్ నాకు అవసరం లేదు. టాబ్లెట్ నీకు అవసరమా? నాకు ప్రాబ్లం అయితే తీసుకుంటలే. ఇప్పటికైతే ఆక్సిజన్ ప్రాబ్లం అయితే ఏం లేదు. ఇక్కడ లైట్ గా అనిపిస్తుంది. హ్యాబిట్. నీళ్ళు పోసి బ్యాక్గ్రౌండ్ చూడు జబర్దస్త్ వస్తుంది దాంట్లో, బ్లూయిష్ కలర్ లో. మంచి చూసిన ఇట్లా పాడుచుకున్నది ఇట్లా పండాల. One hour later. Finally we are at Khardungla. Bhaiya, are you feeling any oxygen problem? Very very happy feel. చలి కూడా చూసావా? Wow. గట్టి మనిషి వాను, గట్టి మనిషి. Can't get you out of my mind. It's like I feel it for the first time. Been thinking about you all night. I've been searching for this all my life. You're just my type. I've been looking for a boy who can treat me right. Your dark hair because ఫైనల్ గా అయితే ఖార్దుంగ్లా పాస్ రీచ్ అయిపోయినాం. బీభత్సమైన చదువుంది అండ్ మీరు ఇక్కడ అబ్జర్వ్ చేయొచ్చు, నా లిప్స్ పగిలి బ్లీడింగ్ కూడా అవుతుంది. జబర్దస్త్ వ్యూ. ఇక్కడ ఒకసారి నేను వ్యూ అంతా కవర్ చేస్తా. రైట్ నౌ ఇక్కడ 4 degrees టెంపరేచర్ ఉంది. పడాయి పడాయి. కొంచెం అడ్వెంచర్స్ చేద్దాం మనం. సో అక్కడ అనిపిస్తుంది ఆ పీక్ వరకు వెళ్దాం. ఆ పీక్ వెళ్ళి ఈ లొకేషన్ అంతా కవర్ చేద్దాం. it look into my soul and it sparks my life. Can I take you there? Like it was the first time. Do you remember? Can I take you there? Back to when we felt like this was forever. Can I take you there? Like it was the first time. Do you remember? Can I take you there? You're all I need. Can I take you there? Can I take you there?
falling for the wrong guys. They keep telling me it's alright. How could I be so blind? రైట్ నా ఒక 2-3 కిలోమీటర్స్ వచ్చినాం ఖార్దుంగ్లా పాస్ నుంచి. అండ్ సీరియస్గా స్టార్టింగ్లో మాకేం ట్రబుల్ కాలే. మేము ఎప్పుడైతే ఖార్దుంగ్లా పాస్ రీచ్ అయిన తర్వాత హాలా ర్యాపీ పీటీ సార్ కూడా నాకు ఆక్సిజన్ లెవెల్ సార్ ఫైన్ ఓకే, నాకేం అనిపిస్తలే అన్నాడు. సంతు కూడా ఓకే ఫైన్, నాకు అసలు ఏం లేదు ఆక్సిజన్ ప్రాబ్లం అని అన్నాడు. కానీ ఎప్పుడైతే మేము కొంచెం ఇంకా పీక్ మౌంటైన్ ఎక్కామో అండ్ ఎక్కినప్పుడు కూడా సంతు ఏం ఫీల్ కాలేడు. అండ్ ఎప్పుడైతే రైట్ నో దిగుతున్నామో సంతు చాలా ట్రబుల్ ఫీల్ అయ్యాడు. ఒక 5 మినిట్స్ తర్వాత సంతు బ్రో నాతో అయితలే బ్రో, సంథింగ్ ఈజ్ గోయింగ్ రాంగ్, వెళ్దాం పా అని చెప్పాడు. కానీ మేము నేనైతే అసలు ఎక్స్పెక్ట్ చేయలే అంటే సంతు అంత ట్రబుల్ ఫీల్ అవుతాడా అని. అప్పుడు వెంటనే మేము రీల్స్ తీసుకుంటున్నాం అండ్ ఫొటోస్ తీసుకుంటున్నాం. ఒక 10 మినిట్స్ తర్వాత సంతు వచ్చి సీరియస్గా బ్రో నాతో అసలు అయితలే బ్రో, నేను పడిపోయేటట్టున్నా అండ్ ఆక్సిజన్ లెవెల్స్ నాకు అసలు అందుతలేవు, నాకు ఏదో అవుతుంది బ్రో, అడిగేయలేకపోతున్నాను అన్నాడు. సీరియస్గా నాకు మస్తు భయం పట్టింది. అండ్ తర్వాత పీటీ సార్కి అడగానే పీటీ సార్ వాజ్ సేమ్ డైలాగ్, నాతో అయితలే వెళ్ళిపోదాం ఇక్కడ నుంచి అని అన్నాడు. అండ్ ఆక్సిజన్ సిలిండర్స్ ఉండే. వెంటనే నేను ఒక 1 కిలోమీటర్ డౌన్ అయిన తర్వాత సంతుకు ఆగి ఆక్సిజన్ ఇచ్చాం. ప్రజెంట్ సంతు ఓకే, కానీ ఇంకా సంతు ట్రబుల్ అవుతుండు. నాకు ఎక్కువ అంటే ఆక్సిజన్ లెవెల్ నేనేం సెన్సేషన్ కాలే, కానీ నాకు మాత్రం హెల్మెట్ పెట్టుకున్నప్పుడు కొంచెం దమ్ము వస్తుంది. ఇప్పటికీ కొంచెం నాకైతే గూస్ బంప్స్ వచ్చినాయి, నాకు ఇప్పటికీ భయం పడుతుంది. ఓకే ఇప్పుడు ఓకేగా డౌన్ పోతే ఓకేగా. కొంచెం బైక్ రన్నింగ్లో ఉంటే సంతకేం ప్రాబ్లం లేదట, కొంచెం ఎక్కడన్నా ఆగినప్పుడే ప్రాబ్లం ఫేస్ చేస్తుండు. సీరియస్లీ అసలు నెగ్లెక్ట్ చేయకండి ఖార్దుంగ్లా. సో యాక్చువల్లీ మేము ఫతులా వెళ్దాం కదా, ఫతులా పాస్లో వీఆర్ ఎంజాయ్డ్ లాట్. అంటే మాకు అసలు ఏం సెన్సేషన్ లేకుండే జబర్దస్త్ ఫీల్ అయినాం. ఆ ఇంటెన్షన్తోనే ఇక్కడ కూడా ఏం కాదులే అనుకున్నాం. అది మా తప్పు కూడా. అంటే మేము సంత ఆల్రెడీ ఫస్ట్ 5 మినిట్స్కే ఇన్ఫార్మ్ చేసినప్పుడు మేము కొంచెం కేర్ తీసుకొని ఓకే సంతు ఫైన్ సిలిండర్ తీసుకో అని అంటే అయిపోతుండే, ఆక్సిజన్ సిలిండర్ కొంచెం ఇచ్చినా అయిపోతుండే. నేనేమనుకున్నా అంటే సంతు మామూలుగానే అంటుండేమో, అంత ట్రబుల్ ఉంటుందా అని అనుకోలే, చాలా ట్రబుల్ ఫేస్ చేసిండు. సో నేను ఇదే చెప్తున్నా, సో అసలు నెగ్లెక్ట్ చేయకండి. మేమైతే చాలా ఫన్నీగా తీసుకున్నాం ఫస్ట్ స్టార్టింగ్లో, కానీ ఇప్పుడైతే ఎక్స్పీరియన్స్ అయింది. ఆక్సిజన్ సిలిండర్ అయితే ఆయన చేతిలోకి ఇచ్చినాం. సో ఎక్కడన్నా ఇంకా బాగా ట్రబుల్ అయితే ఆక్సిజన్ పంప్ చేసుకోమని చెప్పాం. వాటర్ కావాలా? ట్యాబ్లెట్ వేసుకుంటావా? నా ప్యానియర్స్లో ఉంది వాటర్ బాటిల్. రే హెడ్ఏక్ వస్తుందా? ఇదిగో టాబ్లెట్స్ చూడు అందులో. టాబ్లెట్స్ కవర్లు ఏ కవర్లా? టాబ్లెట్స్ ఉన్నాయిగా. లేదు ఇంతకుముందు సంత వేసుకుండు టాబ్లెట్, నువ్వు అక్కడ వేసుకుండు. టాబ్లెట్ అది టాబ్లెట్ అది టాబ్లెట్. ఏ వాళ్ళు ట్రబుల్ ఫీల్ అవుతారు ఆక్సిజన్. బ్రీతింగ్ ఒకటి పెట్టుకో నీ దగ్గర, ఇంకోటి ఓపెన్ చేద్దాం. ఇదే టాబ్లెటా? ఇది కాదు బ్రో, ఇంకోటి లేదు ఆ కవర్లో ఉంటుంది. ఇది పారాసెటమాల్. ఇంకోటి పేపర్ కవర్లో ఉంటుంది. అది అసలు ఇంకోటి ఉంటుంది. ఇంకోటి పేపర్ కవర్ ఇంకోటి ఉంది. అది అయ్యో ఇందులో చూడు. హై ఆల్టిట్యూడ్ టాబ్లెట్ ఉంది, వేసుకో. ఇగో ఇది టాబ్లెట్. నీ వద్ద ఆక్సిజన్ ఉందా? ఆక్సిజన్ బాటిల్. ఆక్సిజన్ నా ప్యానియర్స్ ఉంది, ఇస్తావు.
వాటర్ ఇగో అన్న ఆక్సిజన్. నాకు కొంచెం హెడేక్ లా కనిపిస్తుంది, అందుకని వేసుకున్నాను. పైకి ఎక్కాల్సింది లేకుండా తెలుసా, పైకి ఎక్కి తప్పని చేసినాం. ఇప్పుడు ఓకేనా? 20 నిమిషాల కన్నా ఎక్కువ ఉంటుంది అన్నారు. వాటర్ బ్రో, అరే ఒకటేసారి అంత ట్రబుల్ చేసిరేంది? భయం పట్టిందా? మస్తు భయం వేసింది లోపల. అంటుంది నాకు వేరే అనిపించింది తెలుసా ఆడ. నాకు నేను ఎటు అడిగేస్తున్నా నాకే అర్థమవుతలేదు. మీదికని కిందికి వచ్చిన తర్వాత ఆడ ఆగినాం, నువ్వు వచ్చేసినావు ముందటికి. అన్న బాగా ట్రబుల్ ఫీల్ అయ్యిండు, మస్తు ట్రబుల్ అయింది. ఆక్సిజన్ ఉంది. ఆల్టిట్యూడ్ అంటే ఆక్సిజన్ లేదంటే అదే భయ్య, ఆక్సిజన్ ప్లస్ హెడేక్ రెండు. మనం యాక్చువల్గా తినేటప్పుడు వేసుకుంటా అనుకున్నాం కదా, అప్పుడు వేసుకుంటా అయిపోతుండే. నేను అప్పుడు అదే చెప్పినా నీకు, ఎట్లా గుమ్మగా తిరిగి ఇట్లా పడిపోతున్నట్టు అనిపించింది. ఈయన ఒక్క అడిగి వేయలేనని చెప్పిండు. మరి నాకు మధ్యలోకి రాగానే చల్ల చెమటలు వచ్చినాయి తెలుసా. నాకు చెమటలు రాలే కానీ మీరు ఆపినక్కడ ఆగినా కదా, ఇట్లా ఇట్లా ఎన్నికో ఇట్లా పడుతున్నట్టు అయింది. నాకు పడిపోయినట్టు ఆక్సిజన్ కట్టుకున్నందుకు రిలాక్స్ అయింది. అది నెత్తంతా ఉంది ఇప్పుడు. పోం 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 చలో. ఇగో ఇది నీదేనా? మీ అమ్మ మనం లగేజ్ మొత్తం చదువుకొని అటు నుంచి అటే పోయిన అయిపోతుండే. ఇప్పుడు మళ్ళీ వస్తాము. ఇప్పుడు ఏం కాదు, పోయేదాడు ఏం కాదు, ఆపకుండా ఉంటే. అంటే లైట్గా ఎక్కేసి అలా తీపి వెళ్ళిపోదాం అంతే. ఏంటంటే అంటే ఇప్పుడు రిటర్న్ కూడా ఇదే వేళగా మనం, అని అదే ట్రబుల్ ఫీల్ అవుతాడు. ఏం కాదు బ్రో, ఆక్సిజన్ ఉన్న టెన్షన్ పడకు. ఆక్సిజన్స్ అయితే ఉన్నాయి కదా, టాబ్లెట్ వేసుకుందాం. ఆగుతాయి అసలు. నన్ను నువ్వు ఆక్సిజన్ చేతిలో పట్టుకో, నువ్వు ఒకటి తీసుకున్నావుగా, రైట్. జర్ర ఓకేనా? ఏం చేస్తున్నా నాకే అర్థమవుతలేదు తెలుసా. అరే భయం పట్టింది బ్రో నాకు ఒకటేసారి తెలుసా. మనం మస్తు మజాక్ తీసుకున్నాం అయినా. రైట్. 20 minutes later. మనం తీసుకున్న పర్మిట్స్ చెక్ చేస్తారు. సో ఇది క్లియర్ అయిపోగానే వెళ్ళిపోదాం. ఖార్దుంగ్లా పాస్ నుంచి మనం ఒక 4-5 కిలోమీటర్స్ వచ్చిన తర్వాత చెత్త రోడ్లు తగిలినాయి మనకు. చూడండి రోడ్స్ ఎట్లున్నాయో. ఇక్కడ ఇంకో మెయిన్ ప్రాబ్లం ఏంటంటే కార్ పక్కకి వెళ్ళేటప్పుడు మాత్రం భయం పడుతుంది నాకు. ఎందుకంటే స్టోన్స్ దాని కింద పడి ఫాట్ మన వచ్చి బండికి తాకుతున్నాయి. ఇందాక జస్ట్ వచ్చిన బంపర్కి తాగిపోయింది. నాకు లెగ్ ప్యాడ్స్ కూడా లేవు, సో అదొకటే కొంచెం రిస్కీ. ఇది అస్సలైన ఆఫ్ రోడింగ్ అంటే. చిన్న టీ బ్రేక్ కోసం అయినాం. మా వాళ్ళకి నెత్తిలు వలిగిపోతున్నాయట. మా వాళ్ళు చాలా హెడ్ ఎక్తో బాగా ఇబ్బంది పడతారు. సో అందుకే చిన్న టీ బ్రేక్ కోసం అయినాం. అండ్ ఈడ లొకేషన్ చూడండి, జబర్దస్త్ ఉంది. ఆ పక్కన కూర్చొని టీ తాగితే ఇట్స్ ఎ క్రేజీ ఫీలింగ్ యార్. ఆవిడ వద్దిగా, ఇప్పుడు మంచి ఫోటో రాలేదు. నేను బండి నిల్చోడు భయం పట్టించిన బ్రో. పరిస్థితి అట్లా వచ్చింది బ్రో, నీకు అర్థమైతే ఎట్లా తెలుసా? ఇట్లా నిలబడ పోతుంది బాడీ. బైక్ స్టార్ట్ చేసేటప్పుడు ఈయన నేను ఫోటో నేను అడిగేలేకపోతున్నా, నా బండి ఫోటో దీనికి ఎడ్జిపోయిందా, అట్లా కింద పడిపోతున్నా అని భయమైంది. బ్రేక్ కంప్లీట్ చేసేసుకున్నాం. ఒక్క కాఫీ మాకు 50 రూపీస్ కవర్ చేసారు. సో నోటే ప్రాబ్లం. మా వాళ్ళు ఇప్పుడు ఆల్రెడీ ఫుల్ హెడేక్లు ఉన్నారు, అలా ఖచ్చితంగా కావాలి రిలాక్సేషన్. సో ఒక 10 మినిట్స్ అక్కడ కూర్చోమని చెప్పా. అండ్ ఆ లోపు మనం ఇక్కడ టైం స్లాప్ తీసుకున్నాం. ఫైనల్గా అయితే ఖార్దుంగ్కి వచ్చేసినాం. సో మనకు కనిపిస్తుందా ఇదంతా ఖార్దుంగ్ విలేజ్. అండ్ ఇందాక మాకు అక్కడ తెలుగు వాళ్ళు కలిసిరు. వాళ్ళు చిన్న పాప 8 years పాప ఉందట, ఆమె కూడా చాలా ఇబ్బంది పడ్డదట ఆక్సిజన్కి. సో వాళ్ళ ఫ్యామిలీ వాళ్ళు వచ్చిరు, ఫొటోస్ దిగిరు. ఆ పాప ఇబ్బంది పడట్లా వెంటనే మళ్ళీ బ్యాక్ అయిపోయారు.
అండ్ ఇందాక మనం టీ కాయింట్ ఉందా అక్కడ కలిసిరు, అక్కడ కాసేపు మాట్లాడారు మాతో. సో అక్కడ చెప్తున్నారు అన్నట్టు వాళ్ళు, మాకు 8 years పాప ఉంది, ఆమె వల్ల చాలా ఇబ్బంది అయింది, ఆక్సిజన్ అందలే ఆమెకు, కొంచెం ఇబ్బంది వల్ల మేము జల్దీ కిందికి రావాల్సి వచ్చిందని చెప్పారు. సో వస్తే మాత్రం మ్యాక్సిమం నెగ్లెక్ట్ చేయకండి, ఆక్సిజన్ సిలిండర్స్ అయితే తెచ్చుకోరి. మీతో చిన్నపిల్లలు ఉంటే మాత్రం ఇంకా కేర్ తీసుకోండి, మంచి ప్రికాషన్స్తో రండి. నాకైతే జబర్దస్త్ ఉంది సీరియస్గా. నేను అసలు ఆక్సిజన్ ఎఫెక్ట్ ఫీల్ కాలే, ఆల్టిట్యూడ్ ఎఫెక్ట్ ఫీల్ కాలే, నాకు మామూలుగా రైడ్ చేసినట్టే అనిపించింది. నాకు లైట్గా హెల్మెట్లో దమ్ వచ్చింది కానీ వా జబర్దస్త్ వ్యూ. What happened, bro? No problem? Okay? Okay. Welcome to Duni Valley Adventure. Life is an adventure. It's not a package tour at all. Fine, okay. మాల్ ఫైనల్గా ఏటీవీ అడ్వెంచర్ ఏనికి రెడీగా ఉన్నారు. చలో ఏ బ్రో, నేను తీస్తా వీడియో కట్టి, మరి నాదెవరు తీస్తారు ఆరామ్సే. Can't get you out of my mind. It's like I feel it for the first time. Been thinking about you all అమ్మో మనం night. అనుకున్నాం తీసేలేదురా నాయన, I've been searching for this ఇది all వన్ సైడ్ my తిరిగేసి. life. You're just my type. I've been looking for a boy who can treat me right. Your dark hair with those eyes so bright. They look into my soul and it sparks my life. Can I take you there? Take you there? Like it was the first time. Do you remember? Can I take you there? Back to when we felt like this was forever. Can I take you there? Like it was the first time. Do you remember? Can I take you there? You're all I need. ఏమైంది ఏమైంది స్టక్ అయిందా? వెనకాల నుంచి నూక్కు వస్తుందా? ఖాళీగా నూకుదాం. చలో చలో నూకో, ఇడికే నూకు నూకో. Always falling for the wrong guys. They keep telling me it's alright. How could I be so blind? I've been searching for this all my life. You're just my type. I've been looking for a boy who can treat me right. ఫైనల్గా పెట్రోల్ బంక్ అయితే దొరికింది మన దగ్గర హాఫ్ ట్యాంక్ ఉంది. సో రిమైన్ కూడా ఫిల్ చేయించేసుకుందాం. $107.87 మౌంటైన్స్లలో గ్రేట్ మన సిటీస్తో కంపేర్ చేసుకుంటే. మన దగ్గర అయితే 109. ఇక్కడ వరకు పెట్రోల్ తెచ్చి ఇక్కడనే తక్కువ రేటు 107. వా, డు నాట్ గెట్ ఆఫ్ ది కార్ వితౌట్ మాస్క్. ఫుల్ ట్యాంక్ 703 రూపీస్ చేంజ్ ఉన్నాయా? 3 రూపీస్. డిస్కిట్ ఇంకా ఇక్కడ నుంచి 13 kilometers. నాకు తెలిసి ఇక ఏ మౌంటైన్ రాదని అనుకుంటున్నా. 20 minutes later. వీఆర్ ఎంటరింగ్ ఇన్ టు ద డిస్కిట్. ఫైనల్గా డిస్కిట్ కూడా ఎంటర్ అయిపోయినాం. चार मेंबर कितने 4 मेंबर को? 120 120 30 rupees per person. గోప్రోలా ఛార్జింగ్ 4%కి వచ్చింది. తీసుకుంటే వచ్చేస్తా పైకి. సో డిస్కిట్ కూడా ఎంటర్ అయిపోయినాం. చిట్టికి వేసే లోపు లొకేషన్ దగ్గరికి వెళ్ళిపోదాం. 1 2 రైట్ నా. సో మనకు కనిపిస్తుంది బుద్ధుని విగ్రహం. ఫైనల్లీ మనం బుద్ధ స్టాచ్యూ దగ్గరికి వచ్చేసినాం. సో చిన్న షార్ట్స్ తీసుకున్నాం అండ్ ఇక్కడ కొన్ని క్లిప్స్ తీసుకొని బ్లాగ్లో యాడ్ చేస్తాను. అండ్ చాలా ఆకలి అవుతుంది. సో టైం ఎగ్జాక్ట్లీ 3 అవుతుంది. సో ఒక 1 అవర్లో మనం కింద రెస్టారెంట్స్ ఉన్నాయి. సో
లంచ్ కంప్లీట్ చేసేసి సో ఇక్కడ నుంచి బయలుదేరదాం. I సో can't ఇక లేట్ get you out చేయకుండా of ఇక్కడ ఉన్న my ప్లేసెస్ని mind. అలా చూసేద్దాం. It's like I feel it for the first time. Been thinking about you all night. I've been searching for this all my life. You're just my type. I've been looking for a boy who can treat me right. Your dark hair with those eyes so bright. They look into my soul and it sparks my life. Can I take you there? Like it was the first time. Do you remember? Can I take you there? Back to when we felt like this was forever. Can I take you there? Like it was the first సో ఇందాకనే డెక్కిట్ నుంచి బయలుదేరిన తర్వాత కింద 2 కిలోమీటర్స్ వచ్చిన తర్వాత లంచ్ కంప్లీట్ చేసేసినాం. సో చాలా ఎండలు ఉన్నాయి ఇక్కడైతే. మనం అక్కడ ఖార్దుంగా పాస్ దగ్గర అయితే అసలు ఎంత కూల్ ఉండేనో దానికి అపోజిట్ వేడి ఉంది ఇక్కడ. నేను ట్రిప్ స్టార్టింగ్లో ప్లాన్ వేసుకున్నప్పుడు ఫస్ట్ వచ్చిన థాట్ మాత్రం ఇదే, అంటే నేను ఇలా బైక్ పైన నిలబడి అండ్ నా షాడోని నేను అలా చూసుకుంటూ అలా మౌంటైన్ చూసుకుంటూ నడపాలని. ఇప్పుడు ఎంత హ్యాపీ ఉందో ఐ కెనాట్ ఎక్స్ప్రెస్ అన్నట్టు. సో ఎగ్జాక్ట్లీ టైం 7:26 అవుతుంది. ఒక్కసారి రైట్ సైడ్లో లొకేషన్ చూడండి, జబర్దస్త్ వ్యూ. 7:26 అయినా ఎంత వెలుగుని చూడండి. చాలా చలి స్టార్ట్ అయింది. అండ్ ఇక్కడ నుంచి నాకు తెలిసి ఒక 4 కిలోమీటర్స్ అనుకుంటాం, మళ్ళీ ఖార్దుంగా పాస్ మళ్ళీ రీచ్ అయిపోతాం మనం. మా వాళ్ళు ఈసారి ఆక్సిజన్తో రెడీగా ఉన్నారు. ఒకసారి రైట్ సైడ్లో చూడండి, ఒకసారి లెఫ్ట్ సైడ్లో చూడండి. ఐస్ ఐస్ ఐస్, మొత్తం మంచు కొండలు. ఈవినింగ్ టైం రైడ్ అయితే జబర్దస్త్ అనిపిస్తుంది. అండ్ ఈ సిచ్యువేషన్లో ఈ టైంలో ఇలాంటి మధ్యలో ఒక్కసారి థింక్ చేయండి ఏ లెవెల్ ఆఫ్ పీక్స్ ఆఫ్ ఎంజాయ్మెంట్ ఉంటుందో. ఇది చూడండి, ఇదంతా మంచు కొండనే. పైకి నేను పైకి చూడలేకపోతున్నా, ఇదంతా మంచు కొండనే. అరే రే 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 చూడండి, అంతా మంచు కొండ. సో ఈ లడాక్ సిరీస్కి నేను గివ్ అవే ఇద్దాం అనుకుంటున్నా. సో నాకు ఇప్పటి వరకు తక్కువ టైంలో హ్యూజ్ రెస్పాన్స్ వచ్చి నా వీడియోస్కి చాలా వైరల్ అవ్వడానికి మెయిన్ రీజన్ నా సబ్స్క్రైబర్స్. నన్ను ఇంతగా సపోర్ట్ చేస్తున్న నా సబ్స్క్రైబర్ల కోసం నా ఈ డ్రీమ్ రైడ్కి గివ్ అవే ఇద్దాం అనుకుంటున్నా. నేను గివ్ అవేగా 3 థింగ్స్ ఇద్దాం అనుకుంటున్నా. ఒకటి హెల్మెట్ అండ్ బ్లూటూత్ హెడ్సెట్ అండ్ ఫాస్ట్ ట్రాక్ వాచ్. ఇందులో పార్టిసిపేట్ చేయాలనుకున్న సబ్స్క్రైబర్స్ చేయాల్సిన చిన్న పని ఏంటంటే నా లడాక్ సిరీస్లో వచ్చే వీడియోస్కి లైక్, షేర్ అండ్ కామెంట్ చేయండి. అండ్ మన ఛానల్కి సబ్స్క్రైబ్ చేసుకున్న స్క్రీన్ షాట్ని నా ఇన్స్టాగ్రామ్ ఐడి మోటో బాయ్ నవీన్ అండ్ ఫేస్బుక్ ఐడి మోటో బాయ్ నవీన్ నేను డిస్క్రిప్షన్లో కూడా యాడ్ చేస్తాను. అక్కడికి సెండ్ చేయండి. అండ్ నేను ఈ లడాక్ సిరీస్ కంప్లీట్ అయిపోయిన తర్వాత విన్నర్స్ని అనౌన్స్ చేసి అండ్ స్వయంగా నేనే వాళ్ళ దగ్గరికి వెళ్ళి ఈ గిఫ్ట్స్ని అందజేస్తాను.